నెల్లూరు జిల్లా రాపూరు మండలంలోని కండలేరు జలాశయానికి వరద నీటి ప్రవాహం పెరుగుతుండటంతో నీటిపారుదల శాఖ అధికారులు అప్రమత్తంగా ఉండాలని సూచించారు. ఎగువ ప్రాంతాల నుంచి పెద్ద ఎత్తున నీరు వచ్చి చేరడంతో జలాశయంను వెంకటగిరి ఎమ్మెల్యే కురుగుండ్ల రామకృష్ణ అధికారులతో కలిసి పరిశీలించారు. అనంతరం డ్యాం అతిథి గృహంలో ఇంజనీర్లతో కలిసి సమీక్షా సమావేశం నిర్వహించారు. జలాశయం పరివాహక ప్రాంతాల్లో ప్రజలకు ఎలాంటి నష్టం జరగకుండా తగిన ముందస్తు చర్యలు తీసుకోవాలని ఆయన అధికారులను ఆదేశించారు. తుఫాను కారణంగా ఎక్కడైనా ఇబ్బందులు తలెత్తే అవకాశం ఉంటే వాటిని సమర్థవంతంగా ఎదుర్కొనేలా అన్ని విభాగాల అధికారులు సిద్ధంగా ఉండాలని ఎమ్మెల్యే స్పష్టం చేశారు. గ్రామస్తులకు ముందస్తు సమాచారం ఇస్తూ పునరావాస చర్యలు చేపట్టాలని అధికారులకు సూచించారు. ఈ కార్యక్రమంలో టీడీపీ రాపూర్ మండల నాయకులు, కండలేరు జలాశయ అధికారులు పాల్గొన్నారు.